계속씩 필요하고. 힘든 시간이랑 그런 거죠. 그렇죠. 그러니까 그 속대라는 것이 누구나 왜 제가 누구나 만들 수 있다라고 저는 얘기를 하냐면 그 이게 똑같이 만들어내는 게 아니라는 거죠. 그렇죠. 그러니까 그 어떤 그 속대의 그런 그 오리나 까마귀, 기러기, 까치 같은 그런 나무의 형태만 만들어주면 이게 그 머리 붙이고 그다음에 꼬리하고 형태만 내주고 그래서 뭐 자기가 이제 나중에 저도 이런 거 처음에 시작했을 때 누구한테 배운 거 얼마쯤도 없어요. 기다려. 수만 가지가 나오겠다. 이거 똑같은 거 하나도 안 하나도 없죠 여기 지금. 여기에 똑같은 게 하나도 없어요. 아 그러니까요. 그러니까 그야말로 있기 이렇게 만드는 거 그거 틀리네. 학생들한테 만드는 진짜요?